అందరికీ నమస్తే అండి. తిరుపతిలో మనకంటూ సొంత ఇల్లు కట్టుకోవడానికి ఒక స్మాల్ ఫ్యామిలీకి సరిపడా ప్లాట్ కోసం చూస్తున్నట్లయితే తిరుపతి రూరల్ కాలూరు క్రాస్ దగ్గర జస్ట్ మెయిన్ రోడ్డుకి 10వ ప్లాట్ మాత్రమే సేల్ ఉందండి. ప్లాట్ అడ్రస్ ఎగ్జాక్ట్‌గా అయితే తిరుపతి టు కాలూరు క్రాస్ మీదుగా శ్రీనివాస మంగాపురం వెళ్ళే టెంపుల్ రోడ్డుకు, పీలర్ రోడ్డుకు జస్ట్ వాకబుల్ డిస్టెన్స్‌లో ప్లాట్ వస్తుంది. ప్లాట్ సరౌండింగ్స్‌లో చాలా బాగా హౌసెస్ అయితే ఆల్రెడీ కన్‌స్ట్రక్షన్ అయితే చేసుకున్నారు. 27 అంకనాస్ 32 లాక్స్ బడ్జెట్‌లో వస్తుంది. స్క్రీన్ పైన కనిపిస్తున్న నంబర్‌కు కాల్ చేసి సైట్‌ని ఒక్కసారి విజిట్ చేయండి. ఇటువంటి ప్రాపర్టీస్ చాలా ఉన్నాయండి. థాంక్స్ ఫర్ వాచింగ్. సబ్స్క్రైబ్.